主啊，請你莫離開𠊎。這條路，𠊎還愛行，𠊎需要你來做伴。牽𠊎个手，哈利路亞，哈利路亞。哈利路亞。哈利路亞，哈利路亞。𠊎兜感謝你，感謝你，主耶穌，耶穌上帝，𠊎兜恁需要你，感謝你，聖靈。哈利路亞。哈利路亞！聖靈，聖靈，你有在𠊎兜个心中裡，有來摸著𠊎个心。聖靈有來醫治𠊎兜人。哈利路亞！感謝你，聖靈，感謝若个恩典。哈利路亞！哈利路亞！𠊎兜感謝你，聖靈，𠊎兜信，𠊎兜知，聖靈有在𠊎兜心中，聖靈有在𠊎兜儕个各儕各儕屋下裡底，聖靈有來祝福𠊎兜儕，聖靈有分𠊎兜儕力量，有分𠊎兜儕最好个心，有分𠊎兜儕最好个耳空，來接若个話語。今當晝，𠊎兜儕相信，透過若个話語，𠊎兜得到若个力量；透過若个話語，𠊎兜得到醫治；透過若个話語，𠊎兜儕得若个福氣。你來膏抹𠊎兜儕每隻聽若个話，每隻𠊎兜各儕各儕屋下聽若个話語，聽若个聚會，聖靈有在𠊎兜儕个家中來祝福𠊎兜儕。聖靈有在這裡个位所，有祝福𠊎兜儕。哦，感謝你，聖靈，你膏抹若僕人傳若个話。𠊎相信，今當晝聽若个聚會，無有一隻過忒若个醫治，無有一隻過忒若个福氣，攏總接得到若个最好个恩典，最好个福氣。在耶穌基督个名，𠊎兜儕感恩，𠊎兜儕禱告，自家相信，儕自家齊齊來拍手分主耶穌講阿們。阿們。哈利路亞！呀！再拍手加次分主耶穌。吂有坐落之時，講若背後正手聽，主耶穌恁惜自家。呀，請坐，請坐。呀，今當晝自家聽上帝个anak講話，今當晝毋係𠊎講，自家來拍手接這个Anna Lee上个講。 哈利路亞，感謝平哥。Shalom，大自家好。拍手分耶穌上帝。有拍手，jadi𠊎唱个，毋係𠊎个單儕哩，愛拍手拍，真實來拍手，莫軟軟，真實來拍手。哈利路亞！啊，𠊎相信上帝有牽自家个手，日日牽自家个手，使到有今晡日恁berharga个時間，自家有來到這个客家个聚會，拍手分自家个上帝榮耀佢。哈利路亞！開經節來，Mazmur 31 ayat 24。Mazmur 31 ayat 24. Kuatkanlah dan teguhkanlah. Kuatkanlah dan teguhkanlah hatimu, hai semua orang yang berharap kepada Tuhan. 這个經節講到，上帝个話語喊自家愛kuatkan，佮teguhkan自家个心。自家，𠊎相信自家這兜，semua有一個pergumulan，有一個問題。Namun啊，該个問題啊，semua个persoalan啊，自家上帝講，自家這tetap愛來setia，佮愛taat在上帝。因為自家在上帝，自家ketika自家tunduk，自家setia，自家來到berharap佮自家个上帝，自家又得到一個力量。自家做上帝个細人，自家希望自家个上帝，tetap自家曉又得到一個kekuatan啊，又得到一個keteguhan hati啊，對付這千萬个問題分自家个。自家𠊎相信，麼个問題也好，會細會大个問題，自家个耶穌講，ketika這你希望來佮𠊎啊，耶穌講啊，tetap你又得到一個力量啊。係無？係吼。因為自家知，自家个上帝係全能个上帝。Yes，哈利路亞。自家个希望在上帝，自家做細人个，做上帝个細人，自家diarahkan在上帝个面前，因為自家知啊，自家个上帝係自家个耶穌个牧者，佢係最能夠，佢係最本事个耶穌，曉牽帶自家，到今晡日，像頭先𠊎講，曉牽帶來分自家，今晡日還曉來聚會，今晡日自家還曉透氣，今晡日自家曉恁sehat。像頭先𠊎聽阿姨發吼，講自家今下咧，尋這最重要个，自家係愛sehat哦。𠊎聽有阿姨毋知有邊隻發。係啦，自家kalau自家無隻sehat啊，自家想到世界裡自家有麼个都試著等佢冷啊，係啊，自家有一個sehat，有一個健康，自家試著恁快樂了，apalagi自家有揸著一個上帝，係啊，tetap自家試著有一個力量，有一個堅強來在上帝个方面。講到這個kuatkan hati啊，佢个意思講到啊，自家跈耶穌个人啊，自家毋可以薄弱啊，自家咧愛帶拍儕自家單儕，使到自家曉有個強壯，使到有自家有一個耐定啊。佢係麼个耐定？佢个耐定對付這個masalah，對付這個問題啊，佢个耐定講到啊。因為kalau自家無耐定，自家無拍儕，自家單儕kuat在上帝个方面，自家本事對付這個問題，自家本事過無？Tetap自家渴啊，係用自家單儕力量啊。Tetap自家試著恁煩、恁驚、恁愁、恁難過日，係啊？啊，一隻點鐘會分自家都試著恁難過日，ketika自家這無希望對自家个耶穌啊。講到這個keteguhan hati，自家个意思講到，自家這愛有一個信心，自家毋可以愁。Ketika自家這揀一個決定啊，自家信耶穌，自家跈耶穌啊，自家這有麼个問題細大來講啊，自家愛揸穩上帝个希望，因為自家知，上帝tetap係有牽帶起自家，上帝無放忒自家，上帝日日這牽自家个手，自家行到尾，佢牽自家个手，佢个話語都照光自家个腳步。哈利路亞！這個keteguhan hati講到，自家愛有一隻pendirian啊，愛恁敢講自家，到自家決定講跈耶穌，自家咧你知無？到決定啊，自家有一個贏路啊，有得到一個贏路啊。仰般啊，自家曉得到一個這個贏路啦？這個贏路對麼个？對戰麼个？這個贏路對戰自家个問題啊，自家在世間裡歇到啊，係咧，自家毋曉走咧，lewat dari自家个問題啊。因為咧，自家咧相信啊，每儕人咧有得到个問題，佢个問題係麼个？各儕各儕各樣个問題，著無？啊，tapi啦，講到這個對戰个，自家愛用麼个來對戰？哈？自家tetap愛用自家个信心。自家个信心信麼儕？信耶穌上帝，佢係全能耶穌个上帝，佢係最好，佢係自家个耶穌个牧者，係最本事，係最能夠分自家。那，自家得到該个贏路，自家个愛對戰，自家對戰需要信心，需要自家个耶穌。Ketika自家有耶穌啊，自家毋會驚啊，對戰這个問題啊。這个問題啊，來麼个分自家來好啊，愛恁得人驚，愛恁大，愛恁小个有个一樣啊咧。Kalau自家無一隻耶穌，自家揸著啊，完全自家知道，過這个路途啊，毋係恁該分自家。每一隻家庭啊，愛細愛大來講啊，自家tetap這有hadapi這masalah persoalan，一个重擔tetap自家有个。啊，自家講到用信心啊，自家个信心從哪來？啊，自家个信心從這上帝个話語。上帝个話語係發出去啊，自家聽到，自家讀到，自家想到啊，自家有一个信心揸著啊，自家恁相信，因為上帝講个話語啊，在Alkitab肚，在聖經肚啊，這無講這無做到个自家上帝啊，榮耀分自家上帝先。自家開一个經節，Ibrani 11 ayat 1。等下先啊，先。拍手了，毋會恁深。重重。OK。佢个講，佢經節講到，iman adalah dasar dari segala sesuatu yang kita harapkan dan bukti dari segala sesuatu yang tidak kita lihat. Amin. 仰般講到這个經節啦，這个經節自家講啊，自家愛有一个信心啊。這个信心從仰般人來个，自家無看，tapi會有佢bukti。啊，佢个bukti講到自家聽話語、思想話語、讀話語、做話語。那，自家做麼愛思想話語？Ketika自家思想話語，berarti自家有思想自家个上帝，自家有思想自家个上帝，berarti自家有親密佮上帝，著無？阿們。阿們。啊，因為啊，自家無信心來講，你doa doa doa，tapi自家無信心啊，自家每日啊，來啊，來到主面前啊，tapi自家無一隻真正个信心啊，仰般自家有得到佢个mukjizat，係啊？自家因為無信心，有人家講，自家恁肯聽，𠊎本單儕就恁肯聽。你相信主無？相信。啊，相信主無？相信。佢曉做神蹟，佢曉這，佢曉該，上帝恁奇妙。Tapi佢下日再講，佢个心無真實一條心來信啊。仰般講無真實一條心來信啊？像今下，mungkin啊，你啊，這兜自家saudara，mungkin識𠊎。啊，tapi識𠊎，知𠊎人仰般，知𠊎頭腦無多長，知𠊎bentuk人仰般，知𠊎毋會講會曉聽𠊎聲，還無識𠊎囉。啊，tapi你毋知𠊎人仰般人啊，ketika𠊎一下去到若屋來講啊，𠊎就嘛hanya sekilas知你啊，tapi𠊎毋知你anak係好人係壞人，你敢開門分𠊎落無？佢喊𠊎無事無情去到若屋，𠊎講愛落到若屋坐啊，pasti你毋敢囉。那，begitu自家上帝啊，自家講相信耶穌無？相信。Tapi咧，你無打開你个心啊，淨淨嘴講相信，𠊎知佢恁奇妙，𠊎知佢，tapi你識佢啊，tapi你毋識佢到親啊，你毋近前佢啊，使到你毋親近前佢，你毋知啊，自家个耶穌係仰般个人啊，自家个耶穌咧係恁奇妙耶穌啊，自家个耶穌咧最係強做mukjizat个耶穌啊，佢係本事咧，分自家咧，自家家己討麼个咧，係照佢个旨意咧，佢無講放忒無分自家，自家討麼个啊，佢tetap來分自家。阿們。啊，自家開一个經節來，在Yohanes 1 ayat 3。哎喲， 𠊎手勢冷忒啊，你兜儕聽儕，愛真真聽啊，毋好𠊎講到咧，你兜儕無聽啊，冷忒啊，𠊎手，你知無？OK，若係白紗人吼，就愛戴白紗，無白紗毋曉。OK，該經節講到，segala sesuatu dijadikan oleh Dia, dan tanpa Dia tidak ada suatu pun yang telah jadi. Dan dari segala yang telah dijadikan。這个經節講到啊，全麼个造成个啊，就從dari話語啊。那，從dari話語講啊，今下做光啊，就光造成啊。今下話語講啊，𠊎醫治你好啊，話語咧，就上帝个話。上帝講啊，今下𠊎講你好，得到醫治好，就好。上帝講，阿們。今下𠊎講，你行去哪裡啊？上帝講，你自家就行去哪裡。Ketika自家順服對話語啊，做麼自家愛順服對話語啦？因為啊，自家知啊，自家个話語係有最全能个話語。話語咧，上帝講个話，毋係自家人講个話，毋係人造个啊，上帝造个啊，上帝係全能，上帝係最有能力个上帝造个啊。阿們。榮耀分自家上帝。哈利路亞。在Alkitab肚講个啊，全麼个造成个咧，無講有咧tanpa firman啊，tanpa話語無啊。Ketika semua di dalam Alkitab啊，聖經肚講个啊，itu全部semua話語，有話語裡肚講出个咧，都係有做个啊。自家毋好sepelekan，毋好想，該个一本Alkitab咧，恁少个話啊。自家咧，Alkitab肚講个全部个話咧，semua係咧，話語講个啊，上帝講个啊。佢个話語咧，都係恁有力對分自家。Ketika自家咧，愛讀啊，愛聽啊，愛思想該个話語啊，自家咧，種落自家个心肚裡啊，自家咧，ketika自家也有得到咧苦難，有得到就無本事行這條路，試著恁渴啊，想這个permasalahan hidup啊，自家咧，tiba-tiba咧，聖靈會muncul分自家一个話語啊。這个話語，tetap講分自家知，自家在上帝个方面，自家有得到damai啊，有得到平靜啊。啊，ketika自家想到啊，有一个平靜啊，自家有一个力量啊，在對付自家个問題啊。自家毋好這个Alkitab啊，做枕頭貼啊，毋好放佢生菇啊。做麼啦？因為自家知啊，上帝个話語啊，這Alkitab肚裡底放到啊，恁重要分自家，恁需要自家愛用到佢啊。自家今下路途啊，行到日日啊，恁難分自家過啊。Ketika kalau自家咧無用自家个話語佮自家行啊，自家無本事行啊，tetap自家咧驚啊，apalagi日日食飽看電視新聞，聽人講這講該，有陣時死到，就係麼係這係該，atau生理錢，atau係麼，自家咧無本事對付這。Apalagi自家細人咧，佮自家恁遠个啊，自家咧，tetap咧，會驚、會愁啊、會煩啊，做自家做爺哀啊，無講毋會啊。Tetapi kalau自家咧有近前上帝啊咧，自家咧試著有隻力量啊，做麼會有隻力量，做麼𠊎有隻安全个心，做麼𠊎有隻平靜个心，因為自家知，自家个上帝咧有penyertaan Tuhan啊，自家个anak啊有penyertaan Tuhan啊，牽帶佢啊，日日咧上帝無放忒佢手啊，日日咧上帝牽佢手啊，使到自家毋會驚啊。係自家今下無上帝，自家愛仰般來行？往擺𠊎前10年零後，𠊎老公過身之時啊，𠊎memang udah信主，tapi咧，𠊎無真實來信啊。在創造先𠊎講，𠊎知上帝為隻，佢恁小聲，佢無用keriting-keriting邦邦，佢恁gimana，佢恁強做奇妙生事。𠊎知，𠊎識佢，tapi𠊎毋近前佢，佢兜樣般認識个上帝佢恁知啊。𠊎用𠊎个力量來掌𠊎兩隻anak啊。掌到這，𠊎這，試著渴啊，該人啊。愛仰般來掌佢，有日啊，𠊎倈還讀6號。每日佮𠊎討騎sepeda去讀書啊。騎sepeda去讀書時，𠊎講，該路恁多車仔，你騎sepeda，你都正好。𠊎試著媽媽恁驚咧，𠊎講，毋好啦吼。媽媽載你，佢講𠊎看𠊎teman-teman盡多騎sepeda仔，做麼你會毋肯，毋相信𠊎，𠊎曉騎啊，佢講啊。哎喲，分佢日日樣講，自家做也愛juga pengen senangkan佢juga kan。自家想，好啦，𠊎分你啦。日夜都講啊，自家坐等來想啊，韶早𠊎倈愛騎車去讀書，韶早𠊎倈愛騎車去讀書，仰般啊，仰般啊，緊係想這想該，緊想這想該。著，𠊎就doa，Tuhan，你愛lindungi𠊎倈啊，𠊎倈韶早時騎腳踏車去讀書啊，𠊎講。著，tapi這自家這無交託手分主啊。自家這doa了，這自家還驚啊。𠊎試著天父自家這識試過恁樣形个心啊，著無？啊，自家做麼个呢？自家因為這自家這無交託手分主，自家還用自家个能力啊。天光日哦，佢講咧，你乜知該細人還分佢一隻sesuatu，佢个kesenangan，佢pasti恁歡喜kan。佢騎等去，佢騎到去咧，𠊎該路仔望佢，望到𠊎看佢毋著啊！哎喲，你看佢毋著啊，毋係佢看佢著，自家笑，哦，係，佢還咯咯咯咯，緊喊佢咯咯，心肝肚裡講咯咯啊，佢毋著人啊，佢嘛有聽你，佢會興趣，佢sambil goes，係無啊？那，自家緊，你看毋著，看毋著，兜吂，兜吂，都無電話，有電話打死你兜吂，兜吂自家笑會拄。坐落去時啊，想，哎喲，上帝，你愛掌𠊎細人哦，佢去兜吂，去兜吂，做麼需要恁樣擔心法嘛？擔心到你無安無樂啊，做一隻人啊。啊，ketika這𠊎知啊這，𠊎恁多讀聖經，讀聖經，聖經都講，你毋使驚，你毋使愁。Ketika你揸穩𠊎个話語來講啊，你个hidup啊，semuanya全部啊，都𠊎个penyertaan了，𠊎个牽帶了。上帝講，dari situ這，𠊎belajar，緊讀，緊讀，緊讀，有个memang經節自家讀毋識，tapi這聖靈會分自家聰明，自家試著自家曉分明分明，佢个話語仰般講。Jadi makanya𠊎講，首先，自家這做上帝个細人啊，自家恁需要上帝个話語啊。做麼个啦？因為自家知啊這，上帝个話語係最有能力个哦。自家這，以自家單儕這，自家渴忒啊，真真，往擺𠊎dari dulu𠊎信主滿20年，tapi這，滿10年時間juga啊，𠊎用𠊎个單儕个力量，試著搣到𠊎單儕這，服忒啊！自家个腦屎有幾多大，自家个力量有幾多多。𠊎像𠊎五個老妹，𠊎兜毋去啊。自家本事看自家个細人到遐位，毋會講你掌麼儕啊。𠊎兩隻細人，𠊎掌𠊎兩隻細人啊，這𠊎試著了，𠊎無本事啊。假如自家無隻耶穌，佮自家共下，這愛教佢，該愛教佢，愛養佢心，愛養佢麼个，這愛這愛這愛這。本事無，假如像自家細腦屎樣形想，用自家个力來對付這个仰个，毋曉啊，𠊎想𠊎啊，假如𠊎無真實來尋主啊，𠊎會幫樣想啊。𠊎無老公了，今下，𠊎一買衫，毋係今下了。咦，你看，樣，你細人愛仰形呢？你處理佢哦，自家lepas tangan，自家想了，自家老公都係本事看顧佢啊，padahal毋係啊，自家salah想啊，毋係仰形想法啊。自家了，𠊎經過恁樣形啊，𠊎正知道啊，自家个上帝係自家个，分自家个kemampuan，分自家个力量，分自家个本事啊，用自家个本事啊，完全啊，渴到渴啊，渴落去自家番婆人出來叫，叫，燒做咩恁樣形，又同抹紅心腸來，又驚啊，驚到驚死，𠊎就驚到𠊎人會發狂忒哦，有時啊，每日樣驚啊，每日無安無樂啊，食飯驚，麼个驚，這驚該驚，驚到這自家就這，完全𠊎毋知愛仰般人啊。老公，udah，分耶穌撿轉去啊。係佢發生時，自家喊佢轉來啊，𢯭手看細人。係佢去阿位滴了，轉來啊，𢯭手看細人哦，無緊恁樣个。啊，自家無好喊了啊！你去仰般人了，係毋係自家認自家耶穌？哈？在自家耶穌曉分自家个能夠，分自家个本事啊。Maka dari itu啊，自家咧慢慢自家愛思想自家个話語啊。毋好這个Alkitab啊，做枕頭貼變成灰啊。恁樣忒啊，就恁樣形个機會分自家。可能自家毋曉看字，tapi可以自家聽。自家聽自家个話語，聽到自家有一隻力量分自家。拍手分耶穌啊，恁點。過兩个講，𠊎乜成下這位還愛用自家單儕个力量。成下自家都會像毋記得樣。𠊎想，𠊎倈子單儕歇話對都。𠊎想到這樣辦吼，日日想，想這想該又想毋明，想這想該又想毋明。又doa，每日doa，doa，Tuhan愛仰般吼，𠊎倈差毋多死，自家單儕歇了，𠊎講，這愛仰般，上帝，𠊎講吼，唉，真每日自家仰講，tapi自家還仰講啊，自家無一條心來佮上帝講。有一日哦，𠊎倈係benar-benar單儕歇了，單儕歇時啦，自家做阿姆，自家想。自家tetap會愁佢啊，自家知上帝有牽帶佢，tapi這每日佢行个路途，係佢个單儕，自家做阿姆啊，你得兩班人。𠊎佮上帝講啊，sampai𠊎無家肚个，做恁差个路个。𠊎歇啊，已經這半隻月後了啊，𠊎渴了啊，用𠊎个單儕个腦屎想啊，想到渴了，愛仰般，愛仰般，愛仰般啊，愛𠊎个單儕來去運滴佮佢做伴。Tapi這，𠊎个心肝講，吂好，吂曉啊，𠊎毋敢行。上帝吂講喊𠊎行，𠊎毋敢行啊。𠊎講，上帝，你兜佢分佢今晡日佢个單儕歇啊。Berarti這，你這有若个旨意啊，有若个kebaikan分佢啊，這个路途佢會行个。𠊎相信這，你這，tetap這分佢最好个。𠊎在無家肚，𠊎噭啊，渴到噭啊！𠊎佮上帝講，𠊎歇啊，上帝啊！𠊎講啊，你啊這，分𠊎帶一隻倈子人，驚你上帝个來，相信一條心對你上帝个來，佮𠊎來做伴。佮𠊎來運作，𠊎講，因為上帝，𠊎無本事哦，𠊎渴啊，𠊎講，𠊎渴啊，𠊎毋曉想啊，𠊎渴啊，𠊎毋知愛仰般人行，𠊎講。Tapi𠊎相信你上帝，你tetap有牽帶𠊎來，你tetap你放最好分佢个哦。乜好，𠊎轉屋，轉屋暗哦，自家乜有翻禱告咯。自家禱告，毋好禱告一輪，毋好禱告兩輪，禱告到耶穌个時間應你啊！毋好灰心啊，自家禱告。天光日早早，𠊎又禱告，禱告。暗，拜三有聚會來這裡doa，又係禱告家。上帝，𠊎講你真正愛分𠊎來一隻帶去分佢，啊，你得帶去分佢pasang運滴，曉驚上帝个來，曉順服對上帝个來。𠊎恁需要恁樣形个人，𠊎講。過了上帝佮𠊎講，你做麼个呢？毋會喊安到Kevin个去跈你來做？做麼个呢？你毋會喊Kevin个跈你去𠊎來做？恁多做麼个會有恁樣形？這隻人𠊎都毋識想過个人啊！毋識想過，無𠊎腦屎想。過了，乜好咯，又轉啊。𠊎又無去想佢。天光日，𠊎又禱告，上帝，padahal上帝分了你了，自家這還無真實去聽上帝个話。上帝麼个這佢愛，你愛行麼通，行麼路途啊？上帝天父這，susun正分自家个了啊！自家這愛peka。天光日又䟘來禱告，䟘來禱告。禱告時，𠊎同阿妹子講，妹子，𠊎講吼，做麼差不多媽媽老啊之時吼，做麼會上帝講，喊Kevin去佮哥哥恩典，𠊎講吼。就係媽媽就講啊，差不多𠊎乜佮𠊎大媽娘講，做麼毋會喊Kevin啦，去跈哥哥，佢講吼。哈？做麼會恁樣咧？哦，媽媽，你打電問佢了，𠊎講，係真實愛無？𠊎講，係有條心愛無？𠊎問𠊎佮𠊎倈講，𠊎講，倈子，𠊎講，媽媽這差不多啊，大娘去，娘去講佢聽。媽媽這心會心虛啊，做人啊，常常心虛，日日飽心虛。今落到自家講古啊，自家毋係講古，媽媽係毋係講古，倈子，𠊎講這係真真啊，𠊎講啊。啊，曉得，你係恁樣去佮媽媽講，媽媽恁多心虛，曉得。該下自家聽Kevin个消息。Kevin个消息係講到，佢講，tanpa alasan啊，講OK啊，去跈你，berarti該真實係上帝个旨意。𠊎都毋sabar囉，猛猛等𠊎妹子敲電問佢，敲電佢langsung無應麼个，佢應OK啊。𠊎想到，這毋係kebetulan啊，這上帝安排一站一站啊，一langkah一langkah，上帝semua，無有，安排正分你啊，使到這佢毋會分𠊎這擔心啊。上帝自家个上帝係最好个上帝無？啊，kalau係自家這無依靠佢啊，自家每日來想啊，做阿姆想，想想想啊，渴忒無？做麼个人會想啊斷腦筋？做麼个人會斷腦筋？忒多想啊！自家个腦屎恁細，上帝講，你愛佮𠊎用𠊎个能力啊，用𠊎个全能啊，用𠊎个全本个力量啊，你正有本事啊！上帝講啊，你莫用你自家單隻个力量，你知啊，你个上帝係最奇妙个上帝分你啊，好無？哈利路亞，阿門。哎喲，𠊎就自家上帝了，最wow个上帝了，係無？榮耀分上帝个靈，哈利路亞。過了𠊎講啊，自家毋好毋記得感恩對上帝啊。當尾啦，自家上帝了，分自家最好个，哎喲，時間恁猛。毋怕啊，lewat一滴啊。講手機啊，用滴滴哦。自家个上帝啊，這恁好。自家討麼啊，佢分自家麼啊，今下自家啊，這啊弟兄姊妹啊，在屋下恁得一樣啊，自家有得到病痛啊，你愛佮上帝討醫治啊，真實一條心來討佢，上帝大大分你醫治好，上帝醫治你，你愛討麼啊，上帝放正分你了啊，自家毋好無打開心分佢囉啊，自家這隻个心啊，這，自家愛分上帝核穩啊，這个心啊。阿門。開一開，itu最尾了，1 Tesalonika 5 ayat 17 dan 18。佢經節講到，tetaplah berdoa。18 ayat, mengucap syukurlah dalam segala hal, sebab itulah yang dikehendaki Allah di dalam Kristus Yesus bagi kamu. Amin. 做麼啦，自家愛恁多感恩對上帝呢？Karena全本个啊，上帝个旨意啊，這，自家這愛感恩對佢啊。上帝講啊，麼个自家个問題啊，來分你啊，tetap佢啦，佢啊，有種好分你啊，有放好分你啊。上帝講啊，𠊎無分你家單儕行，𠊎無分你家這對付這个問題，對戰這个問題這，𠊎無分你家單儕行，𠊎這分你開正路，tapi這你愛共下佮𠊎行啊。阿門，哈利路亞。講到這段，感謝天父。 哈利路亞！自家拍手，自家企樣來拍手分上帝，𠊎請你高興高鼓聲來。呀，𠊎係sama有得福。哇，記得啦，全下愛依靠上帝，毋好離開上帝忒遠，愛勤勤感恩，勤勤禱告，毋好灰心，禱告到無得，無答應，再禱告，禱到上帝答應。阿門。哈利路亞！拍手分主耶穌。自家來讚美上帝。家來一條心讚美佢。讚美上帝，哈利路亞！主啊，𠊎兜讚美你，𠊎兜一條心讚美你，感謝你个話語，提醒𠊎兜儕，一定𠊎兜儕全下愛依靠你，因為世間个歇到，𠊎兜毋曉講無有自由得到好好一條路。𠊎兜个路途攏總都有問題，但係𠊎兜一下依靠你之時，上帝有幫助𠊎兜儕，上帝有同𠊎兜同在。𠊎兜愛勤勤禱告，𠊎兜愛勤勤感恩對上帝，都係上帝合意𠊎兜儕个。感謝你个恩典，感謝你个福氣分𠊎兜儕得。感謝你主耶穌。今當晝个禱告，攏總係有問題个。你來到主耶穌个面前，你禱告，主耶穌答應你个禱告。在耶穌基督，有發病你求主，主耶穌醫治你；有問題你求主，主耶穌開路分你。在耶穌基督个名，你得勝。哈利路亞，讚美上帝，哈利路亞。哈利路亞，哈利路亞，哈利路亞，對分你上帝。哈利路亞，哈利路亞，哈利路亞。哈利路亞，哈利路亞。感謝你主，感謝你最好恩典分𠊎兜得，感謝你最好个福氣分𠊎兜儕得。哈利路亞，哈利路亞。路亞，哈利路亞。哈利路亞，哈利路亞。拍手分主耶穌，𠊎兜感謝你，𠊎兜榮耀若个名字，感謝你主耶穌。感謝若个福氣，感謝若个恩典。哈利路亞！Ina maraya nama sande。一切个感恩，一切个榮耀送分主耶穌。感謝你，主，你有牽帶這客家聚會，從頭到尾，上帝牽帶，攏總𠊎兜得若个福氣。今當𠊎兜愛轉，𠊎兜擎䟘雙手來接若个福。兄弟姊妹們，自家來擎䟘手來，上帝个平安，上帝个快樂，上帝个力量，充滿落自家个心中。上帝恁惜自家，佢做出這惜分自家看，佢死佢復活，使到自家相信佢，自家得到永久个生命。聖靈有佮自家同在，從這下到永久永久，佢有牽帶自家去得勝个路，自家得這上帝个福，自家來享受這上帝个福，自家來做出上帝个福氣，分人人好得。在耶穌基督个名，𠊎兜感恩，𠊎兜禱告，自家齊齊來講，阿們！上帝祝福大自家。這下6點半有後生人个聚會，記得韶早禮拜有四輪聚會，8點半一輪，10點一輪，5點一輪，6點半臨暗一輪。上帝祝福大自家。